对不起，我给他开个玩笑，不要紧，我不能动了孩儿，也乱一些呀。 我不怕，我不怕。 哎呀，哎呀！ 啊，儿啊，今日半岛也是你娘家好风光啊。 贤兄，这是何意？我怕的是那水不的连灯，袅袅婷婷的三妹。 哦，你说的是我三妹的宝莲神灯，那可是我三妹早早采天地灵气，10岁日月精华，8年才炼成不生不灭之灵，9000年才修成全气全能之功，法力无边，威力无穷。 神灯法无穷，不在我心中。待我掌灯你，敢问何事？待我进山中。 大胆李东平，竟敢污言秽语伤我三妹，你！ 好了好了，公主不要怒，他乃是喝醉了呀。 喝醉了？ 他醉，你不醉，不醉不计较。快去请看，看天不快，脸色不要，那不是你的三妹来了。 不是我三妹来了。三妹！三妹，为兄有事在此等你。 什么事？ 好妹妹，你看。 你啊， 这是三妹啊。今日黄昏金子高，开一城我城县堂。他乃是子文相道中王，九千年一座不家宝，去了雨天的时候讨营生，去了雨天又同人过劳。为为兄这一片诚意，你就把它吃了吧。 兄长，既然你我都舍不得吃，我想把这钱塘县。 你想把它怎么样？你想把它怎么样？为兄早就告诉过你，不该问的事不许问，不该讲的话不许讲。你，嘿！见前面一角红墙，不是寺院便是庙宇，正好前去借宿一宵。原来是圣母宝殿。闻听人言，华安圣母娘娘常用宝莲神灯，为百姓驱魔赶瘴，指引迷途。真是一位慈悲的天子，等我祝告一番。啊，华安圣母娘娘在上，学生刘延棠，祖籍庐州，幼受贫穷，长读诗书。此番上京赴考，路过华山，迷误了路途，不见娘娘仙居一席之地，只可由此栖身之处。娘娘啊！看这神位身在之处，定是圣母宝座。读书之人，既是心神意神，何不瞻仰一番？呀，真是好美也！环佩飘摇响叮咚。却原来是山中三清观音容啊。扑朔迷离人恍惚，疑是梦，又不是梦。啊，宗儿，宗儿啊，宗儿，宗儿，若有灵，求你传情达苍穹。听得我前天中秋这一首，可叹娘娘水调一首听不懂。我何不题诗一首？对，情深不怕人小智，沉香在上，为要题诗行云松。棋逢连胜倍可亲，蛾眉应为乱离离。何愁玉女风流人，悠悠天台在阳城。我是刘英堂的。啊，娘娘，你休嫌我这读书人的唐突啊。原来生母皮有香，一笑红心安。哎。也不。 啊，救人要紧，告辞了。 送生母娘娘，送堂上的生母娘娘。真真作孽啊！他一个么在清河县，我只能胸中只能气塞分啊，不是么从小的我在塞分他。啊啊，金国民国塞分分。 娘娘，娘娘，娘娘。 哎呀，你呀，你看看，病人一年一岁了。 我老是说的，原来是娘娘的我妹。 老三人去了。 啊？叫我老三人。今朝娘娘，你我月老啊，不认得哉。娘娘，侬今朝还是同我来抢生来哉。 哎，恻隐之心，人皆有之。请问老夫人。哎呀，月老啊，月老，你叫他用了什么药啊？ 喏，喏，喏，当地玉梅用个补肾膏，少许淡。 哎呀，药性退了。 所以嘛，我又用了通灵膏，举起我。 哎呀呀，又一退两了。 不一日就凉，真个大。娘娘，我倒要看一看，侬涂得出啥个好药。 月老，我这里帮你人丹一颗。哦，月老，啊，这是什么呀？ 哦，姻缘符，姻缘符。 姻缘符要它何用？ 哦，记下千千万万的鸳鸯眷属。 哦，这块给我看看。 啊，好，我来背。请看，娘娘。 哎呀，月老，这姻缘符上缺了一页。 不缺，不缺，一页不缺个。 既然一页不缺，那么就是楼姐名字了。 楼姐？哎呀，娘娘，鸳鸯不鸳鸯，有缘的遍地，无缘的不在，搿哪个会得楼姐名字的呢？ 月老，好一个缘不尽，有缘分，我问你有缘无缘是何解？这鸳鸯谱上啊，记得清清楚楚，那个我是早早来时的呢，搿哪个叫乱编鸳鸯谱？ 原来是个照本宣科，糊里糊涂，不辨真伪，红人片，红人片。 娘娘，拨侬这么一讲，我月老真个变仔老糊涂哉。搿啥叫有缘，啥叫无缘，搿侬教我看。 啊，那么你听了。 侬讲过。 我在有情亦有缘，我道无情也无缘。你若是有情有缘真情片，你就该 怎么？ 添上两个名字，补一对姻缘。 补上两个名字。 一个嘛是书生刘延昌，一个嘛就是我家娘娘。 哎呀，娘娘啊，我可是仙家。 仙家？仙家又怎么样？牛郎织女鹊桥相会，总用七夕为姻相配。仙家，仙家也要。仙家，仙家也要美满姻缘。 哎呀，娘娘，天送宝剑，娘娘，仙家自有仙规，比不得咱们人间啊。 仙家仙规，仙家仙规，仙家我岳老啦，就怕此男怨女，拨侬得能一讲一说，我硬心上怨噻，我硬心上热噻。好，我拿绳子去。 拿绳子？ 没绳子，哪能拿两家头缚牢？ 那我们要捆绑他们到天津去告状。 侬搞错嘞！我搿根绳子专门缚在有情人的心上。 娘娘，这是谁呀？哦，莫非娘子你？对对对，演唱应当先敬娘子一杯，娘子请。娘子，这便如何是好啊？ 林子，速将杨勇送新娘府下山，速去速回。不， 娘子， 你放心去吧。啊，郎君去吧。不，娘子去吧。 娘子，娘子。 兄长驾到，小妹有礼。 哼，好一个小贱人，你还有我这个兄长？ 兄长，小女自知并无过错，你开口责骂，岂不有伤兄妹的情谊？ 好，我且问你，今日王母道宴，你因何不到？ 兄长，小妹实在是忘了。 哼，你徒恨忘了兄弟，你不赴道宴走下门，害得我左等右等，苦苦等，等来了这些李洞宾，他笑我荒生3年是无名，他叫我说来华山报外甥，嬉笑说四方人，传起我心中苦一闷，想不到我最亲最的亲妹妹，救我难，救我难。兄长，你身体怎么样？ 三妹，为兄我没有事。为兄是休提往事满萦绪，往事思量恨又深。恨娘亲身为亡妻不是真，李红尘不该动凡心。恨娘亲初时败露不回头啊，辜负天地是非经，我愿在人心无烦千古错，笔墨怎可断情根？谁为这月桂一念差，他害了儿女苦此生。谁为这月桂一念差，让徒弟的儿伤了心，碎了心。谁料你姑娘留人错月子，叫为兄有面目立天庭。三妹，你好不争气耶！ 请兄长忆当年，往事惊醒，家园来的家人，怎么兄长啊，天上人间几娘亲她不是敌人，牛郎织女恰巧会，天台仙子配刘登，吕洞宾山西白牡丹，谁知他自己是过来人。就在那玉皇爷写下七仙女，有哪一个不曾红灯？皇兄人间两代困在这母子。下，神官是天庭，就将金银燕秋英，望天天地在衙门，为兄要臣子一番，受礼心。 人不天地方神官，何不人民发人心？天心如不通人民，为民不利不必生，不能防身人兄长你，不但是这不明晓得，不孝两亲就叫难听，那才是旁人大鬼。 你， 逆天而行。 好，既然你要自寻死路，那就看剑。 看在兄妹情分，让你三分。 兄妹一段情，剑下剑输。 看在娘的面，再让你三 分。呸！前头万贯的他看剑。众天将，与我拿下了。连登归里难自胜，他心无须先不登。73天死神通，来一个智取神灯。过路。 娘子，娘子， 姐姐怎么回来了？ 老犬见财不光，我只好逃回来了。哎呀，老犬又来了，老犬又来了。 老犬不怕，连灯带。 对对对，快用连灯带吧，快用连灯带吧。 小人，虽说你恭迎一声，但不及耕地上前，这下你总该死心了吧？ 太过他来，死心不来，山东小童谣，死心不移。 好啊，既然如此，二郎我也顾不得你了，众天将。 有。 将行人速速打入华山下，我是心千年难得受成。不闻官拜五经中。尘路上明媚子就是貌，为什么不见秋波传笑容？为什么沉香玉带似无闻？为什么明知天过也影无踪？娘子啊，你风尘万劫飘荡，为什么石沉大海心渺茫？娘子。你为救香。这两个女人，好好在衙门公事，为何慌慌张张逃回家来？莫非在衙门观中有戏被先生打了？回得家来，为父也不清爽。 爹爹就是不知，儿子有官司中。 怎讲？这样我怎么了？ 儿子有官司中，也是这种将军不管不打。 打， 打死了。 你怎么讲？ 将军不管不打死了。 你们真你当心。 你何故杀相这讨天后？ 爹爹，兄弟们，好好的衙官把事做，那尽管找张子将人来救我，他问我不是谁来骂是哪一个？ 你说得当。 哎，言道，我父乃是吴州中堂，我娘乃是明王之女。 说了就好，你不当心哦。 谁知他听罢也来叫我，他叫我倒挂杨柳不成人，骂我娘亲是妖魔，大胆冲冲我一时失神，闯下了。当此官场我是我，哦，姐姐，请不管么事儿，小姐姐，请不管么事儿，小姐姐，你当是我当是你，请不管打了我，我也打他。姐姐，请不管么打了你，我也把他打。姐姐，是我打，是我打，姐姐，是我打。 看起来真像是当时官府的仓库贼。我看见儿年纪小，他早有为兄不惜杀死身。他兄弟早有手足义，难道我也唱得也不知情？真乃是情参不报是个狼，当时他棍棒起欢心。我是大丞相去的命，我一场戏做皇恩得一人。我是大秋儿去的命。真乃是后堂还有王府臣，左难右难难死了。我这是上天无路，下地无门。你这两个畜生，可你真受得了。 这啊，真是我刘家大大的不义。 老爷，你此话从何说起？ 夫人呐，你有所不知，这两个奴才在衙门之中，一时失手将新妇官包。 怎么样？ 打， 打， 打死了。 将新妇官包打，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 打！ 夫人醒来，夫人苏醒。 天色儿娇啊，当时 我有在问你。 可曾问明？ 未曾问明。 哎呀，老爷，想新官包乃是情场单丁独子，被我儿打死，他岂肯甘休？ 焉能甘休？夫人，你看如何是好？ 只有问明情由，将行凶的奴才送去点名。 把行凶的奴才送去点名。想夫人乃是名门之女，状元之妻，胸中必有高才，夫人，我想把。 把什么？你讲啊！ 啊，喏喏喏，下官这里有家法在此，望夫人与我问一个，打一个，打一个，问一个，下官这里拜托夫人的。 兄弟二人恰好在玉环公司，是何人动手打死新妇官包？ 孩儿打死的。 打死人要偿命的呢。 孩儿情愿偿命。 可伤到二老的呢？ 哪一个伤？ 你自己的性命。 一人做事一人当，孩儿死也不冤。 母亲，新妇官包到底是何人打死的？ 是孩儿打死的。 打死人要偿命的呢？ 孩儿情愿偿命。 我看啥心啊，将儿打死。这是你的不是了。刚才你打了沉香，你就该打秋儿。既不打秋儿，你就不该打沉香。不要当着这两个孩子的面前，显得你我做父母的有所偏心。 你这个小畜生！ 夫人，夫人，夫人！ 丞相，丞相言道，巡抚官报乃是丞相打死的。 那秋儿呢？ 那秋儿嘛，这个奴才也是这样讲。 如此说来，还是没有明白。事件紧急，只怕巡抚前来拿人。 老爷，下去。老爷，依妾身看来，秋儿生得笨笨，丞相天性倔强，这巡抚官报一定是丞相打死的。 夫人，我看丞相生得老实，秋儿教养任性，巡抚官报，我看是秋儿打死。 我看是丞相。 我看是秋儿。 丞相，秋儿。丞相，丞相。 夫人，你好哦。 老爷，你身为庐州之长，上有朝廷万子，下有万民深怨。如今连两个奴才都审问，你倒来埋怨妾身不成呐？ 夫人呐，下官身为庐州正堂，上有朝廷万子，下有万民愤怨，刁明明不为下官算来便罢，只为下官算来，轻则板子打，重则夹棍轧。如今这两个奴才还在下官手里，我有板子，你叫我打在哪一个的身上？我有夹棍，你叫我夹在哪一个的腿上？有道是清官难断家务事哦。 我有事难担事情深。母亲来自是天心，我也曾杀子两时真出神，可不用我自己经。只有陈言告夫人。夫人，我想巡抚官报，纵然是丞相打死，那钦差老贼绝不会轻易放过秋儿。若是巡抚前来拿人，岂非叫两个奴才一齐送命？ 老爷呀，当时人须的命，是我的命的命。 我让打秋儿去定命，你夫人难杀不错情。我让打丞相去定命，我们生活一天心。杀不送儿去定命，那钦差专门做怕人，才是秦琼一把剑，恳求夫人来担任。 丞相这边我怎样也是我，从小我要当成人，两个孩子我的娘胎，那丞相我也要与他来担任。 夫人，此话当真？ 当真。 夫人，夫人，是，来，夫人。我也吵一夜头，怎奈当时情场子，弟兄俩总有一人保不人，两个孩子给啥在真的可是我的。 这两个孩子我都不打。 那金钗是我的关心。夫人啊，眼前只有路一条。下一次来杀你。若不救下沉香子，我了生我可知。一片心。心莫为情人间路。观天了生辰，生莫为我流言长。华山家庭13春，生莫为我流言长。亲生儿子不见，生莫为我流言长。好似冰封寒梅难迎春。今日里若叫沉香许定，要救生我靠何人？夫人啊，你要是杀了天儿子，你好比救他母子两条命啊！我要进阳关。谁知你莫求出身，新人我将你娘亲压在华山守城里。哎呀！谁谁谁王氏娘亲家儿呀，为父瞒你到如今，倘若我儿不能信，你娘亲沉香宝丹。作为凭证。今日你离开为娘，饥寒饱暖需要自己小心。黄昏早宿，五更登城，长在春树，幼在春地。我望你一路平安，早到华山去见你那生身母亲，也不枉为娘杀子一场。 母亲。 孩儿啊，孩儿啊，日后儿老花年之后，儿要到为娘坟上祭上一祭。话已说完，你快快逃生去吧。 春香，你要记下了。一拜地来二拜娘。丞相。好一个相公，如今呀，哎，这是什么所在？二郎庙。冤家杨过相逢，仇人李靖也已红，撇开庙门抗奸党。我劝他上四高峰。杨二郎，丞相与你算账来了，你与我出来！你与我出来！你与我出来！啊，我道你二郎长了三头六臂，原来也不过是多长了一只黑白颠倒、是非不清的眼睛。我道你狗嘴里长出象牙，原来是条恶狗到处尿尿。谢谢了小弟劝你狗当人夫妻双双。再请你二郎领奖小英雄。千里卡卡一阵看，天娘保人李大哥。闯了庙堂，劈了丞相，只好见娘报功。想丞相年少志高，岂能劈了就跑？明日不做完事，待我必上留意。母亲。啊。你身遭难人家见，我有只身独来华山行。今日公钱3万银，就是你撇开了华封，娘也不承认。 母亲，孩儿死去，若真的死了，谁来救娘亲？娘，儿的话你听见了没有啊？母亲，娘，你再应我一声，你再应我一声啊！母亲，你再应我一声啊！母亲。 娘儿哭得好凄惨，土地听了心里酸。丞相，你满手鲜血，好不痛煞我土地公公哉。 公公。 哎，此儿啊，此儿。画蛇要撇步，戏要加神斧。 神斧？ 是，有了神斧，才能七脚断金，立石开山。 那神斧现在何方啊？ 现在霹雳大仙手。 那霹雳大仙又在何方？ 喏，月指向东，离子千里。翻过那虎豹出没个十座大山，渡过那龙蛇翻飞个九条河水，才能见到大仙的尸哟。 好，那我即刻去找大仙。我倒不禁得去的，母亲是不让我去的呀。 哈哈，难得你如此孝心，这泸州就由我去。 你去泸州？ 虚晃法场，救出秋 荷。这是多谢公公，多谢公公。哈哈，好一把神斧！ 难得你十分小心，十分仔细，为师特来赠你劈山神斧。 这是多谢先生。 人家以此番华山救母，必须先到冷井武馆去见你老外婆。 外婆？ 她若能冷井回暖来相助，你定能阖家团圆，天地合。 先师叮咛，徒儿记下了。 哈哈哈哈哈！想不到花花姑娘蛮倔强，竟又来戳痛此地心伤，我匆匆去找王王小二郎。嗖！ 哈哈，想暗箭伤人，这可算不得真本事。好，当狗看主人，今天看我舅舅亲戚见面，就饶你一死。啊！哈哈，该赏罚的都赏罚走了，舅舅，该是我们两个好好的谈谈了。 哼，畜生休得多言，看！ 哎，舅舅。哎，哎，哎。来此则甚？ 一位徽的人家，特来赔礼。哼！二位金屋娘亲，特来说情。这三嘛，只是还有点要紧的话，须向舅舅当面禀告。 呸！谁是你的舅舅？谁要听你的屁话？快！ 哎，舅舅！好啊，我这里一口一声舅舅，你那里却一句不出声。看起来你真是不但无情，而且无礼，如此休怪孙儿先礼后兵啊！ 滚刀！ 来呀！哈哈，舅舅，我们还是讲和吧。 哼，休得啰嗦，看我用连灯收拾你！ 哎，舅舅，我老实告诉你吧，丞相此来，你且让你送给我娘，我娘送给外婆，外婆也送给我的，那是97年一做的仙桃。 啊！ 从此丞相不但能与天地齐寿，与日月同庚，而且平添3000年的道行，我啊，不怕你的连灯喽。 你吃了仙桃不怕连灯，可你娘她没有吃仙桃，她怕连灯。只要我用连灯镇住华山，纵然你有100把神斧，也休想劈山救我。 舅舅啊，舅舅，你不想想，丞相小小年纪，何来这刀枪不入之芒套，又何来这烈日开山之神斧？如果用得道多助，失道寡助，只要丞相不改心坚志诚，我到华山一坐，就是10座8座，也迟早一定能过。 好一张利嘴，哼！可笑你是蛤蟆张口，本是个逆子。 哼！骂我孽种不可为我弟弟，堂堂正正姓名来，大将二舅来拜问，只怕你知情不知我是谁。 啊！你可不是我！ 丞相仁义托儿寡来，二舅本是龙根上龙庙张成才。 你竟敢胡言乱语，陷入天地，罪该万死。 此话乃是王婆家。 啊？ 他要问问玉帝去，我要问问玉帝去。